बाबूजी तू हमारे बहुत भालोबासिस, बहुत भालोबासिस। ठीक कहछि ना रे बाबूजी? तोर लागी रुटी बानाइबार काले हमार गतरो हाथ बुलाइया आदर माखिस, गालो तो सुमा दिया दिया गतर गरम करिया दिला। हमी पागल बानिया जाई बाबूजी तोर लागी। तू हमार पेटेर खबर लिते पारबि क्लाई? भूखा पेटेर জ্বালা বড়ই জ্বালা রে বাবুজি, তুই বুঝবার পারলি নাই। दोबेला भात ना खेया तोर रुटी बानाइबार लागिसी बाबूजी, तुई बुझबार लाइका। तोरी तन काम देखा हमार मरद हमारे राइतो पिटाइया लाश करिया दिल रे बाबूजी, तुई देखबार पारलाई ना। हमार मरद मद गिल्ला बेशी राइत कइरा डेराय आहे बाबूजी। এই দিন সন্ধ্যায় সন্ধ্যায় ডেরায় এসা তোরে দেখা ফেলছে। বাবুজি আমার গতর হাত লাগাইতো, গালত সুমা খাইতো, আমারে জিগাইছে বাবুর লগে তোর খাতির কিলাই রে? তুই আমার বউ আসুস না, বাবুর লগে তোর এলা পিরিত কিলা আছে সালার বিটি? তরে আমি মারিয়া পাসিম খালের পানিত ভাসাইয়া দিবে কইলাম। আমার খাইয়া তুই বাবুজির হাত গতর বিলাস? পূজা আইছে, আমার নতুন কাপড় কিনা দিবার পারিকলাই আমার মরদ। তুই গেলা মাইশের বেতন দিলিকলাই বাবুজি, আমরা কিলা খিলাই বাসি। আমার জান জান লয় বুঝি তোর লাগান বাবুজি। বাবুজি তোর পাও ধইরা কইছি তুই আমার গতরত হাত লাগাইবি না, ভুখা পেটত হাত লাগা। আমার ভুখা খেদাই আমারে 22 বার দে বাবুজি।